บรรลุในนิ้วปริมณะสำหรับจิตติมตรีรัฐมนตรีกระทรวงการปิจิตรลูกเตี้ยบันหามมนตรีจำนวนรบกระทรวงการปิจิตรงอโยกลานสละเลยคอมอหรือกองจตุพลคัมระภูมินึ่งซ่อมเพรียโยเทียเตอร์บ่มราเอาโยตเนียกาโฆษณาบอชนาทรบกคณะปัญโยบายน้ามวยลอยสังคมสิวัลมันตอนเมียนเพียบชื่อเจ้า แต่เลือบ่มรามระบบลูกเตี๋ยบันนี้ในลอยเต้ลอยซาไตโยตเนียกาโฆษณาบอชนาทมุนมุนก็มีนการประกาศแบบนี้ได้ก่อปัญไตปุ่มมีนประสิทธิภาพบัดปีรัฐนิวอชิงตันลูกชิดจำนานรีกาปอร์เมนีกรมสังคมซีเวิร์ดได้ทลอบดักแนะสังเกตการคลอมเมอร์ดำนาการบอชนาทในกัมพูชีกรมตรวจบ่มรามระบบมันตรายโยเทียจอนกระปุ่นในระบบกรมหนุ่มปิงขนมการนายนอมมันออยมันตรายกรมจำนวนระบบกระทรวงยกรถยนต์สละเลยโคมอหนึ่งซ้อมเพรียโยเทีย เติมบ่มราคาโฆษณาบอชนาทออยกระนาปะนโยบายสังคมซีเวิร์ลเลือกตัดจัดออยเมียนการอนุวัตออยบานตาบัญชีโลกเตี๋ยบังลำใบกลมออยปะปอดอมหมกมอดสถาบันรถหนังปะปอดอสเตอร์อารอมปัวรถได้คอมบังปนจุนรถประเทศมิเชียมันรอประชีพปัวรถนำใบอภิวัตหนังซอนเตเพียบหนังเชียเตยตะสมาชิกบรรทุกสถานการคลอมเมอร์กาบอชนาทลงยงกลมเองจมรอยอเมียนการอนุวัตหรือวิธีนาการบันเทมเติมบ่มรามนี้ตัวบานโจกใจ ปรุงลงสังเกตเกณฑ์ทางกันลองมอกแต่จะเป็นการปราบปรารถยนต์อัศละเลงหรือซ้อมเพรียรถบ่มราอัยการโฆษณาบอชนาทยำก่อนเลยเป็นจัดทางทำไมต่างไปเปิดบ้านแต่ยังเคยทางกันลองมอกเราเมียนกับแต่ของสถาบันไอ้ดับเตอร์ทางมันไอ้ปราบปรักละเลยรถเด็กละเคยงานอัศละเลยด้วยอย่างนั้นเป็นใจชาวเลยถ้าเกิดอัศละเลยตุ๊กเอออย่างไม่กลองมอกนะแบบแต่ยังจะมีเงินทำทานนะคือดับเตอร์ทำอัศละเลยรถหรือก็เลยคอมมอกที่อัศละเลยรถคือไม่บางทีงานอัศละเลยนะนั่นยังมันได้สบายได
pênh thả. Nóng kịch bởi chung bố sở rộp lật tập hoa ca nghe bởi trăm chân nằm cho mê tì muối. Nâng lực tự tác án vật, xâm rạp cho mê tì phi chân nằm bì bòn đọc rằm bây rộp bò cờ xuống ca bìa chiết nở bật ngay tì bây khai cả đá. Lúc tiết bảnh, nài nòm mần trây kram ở vật cờ xuống, mật ao dọc rốt dồn, xâm liệt bòm phía, nâng xâm phía đẹp dù thi, tờ bẩm ra ở ca khô xa rộp xâm lên chân át, ai cơ nạp bạc nở dọc bài nam mùi lời. Án ủ xa rộp bò dù thi chọn khu búa, nây rộp bò cờ rộp bênh bạp ni, mần mên chỉ rước thamay tì. Nờ môn ca khô xa bò chân át ảnh át môn môn, có thlop miên ca nài nòm bạp ni đài. Bọn tay sẵn cung xì vật đài sẵn kết ca bò chân át nâng bạp bà chăng, sẵn kết khơi thả, thì miên bò sức tập hiệp nụ tế. Hãy ổng bà cô rộp bò ruột, đài trợ ban dọc tập bòm ra ôi ca khô xa nà dô bái, cứ bòm ra ôi tài bạc căn âm nách tài mùi cột. Cả nạp bạc bà chăng thlop a áng tiệt thả. Bộ kê rộp khơi thả cả nạp bạc bà chia chân Campuchia, mần trăm tài bà thun thiên, xóm phía đẹp ruột, dọc tập khô xa nà ôi bạc luôn tì. Sống bây tài xa mai chất bạc, đài miên tù nơi tì chi mần trai chân cấp bùa. Có bàn rộm lộp mong thua ca nghe ruột, hỏi bà lép xinh xinh, đàm bây chân khô xa nà ôi bạc căn âm nách, nơi khôn mong ca nghe ruột đài. Việc sẽ khăn tì bì, nây mệt ra bàm bốn. Bắp sợi bì lẽ khăn thì cả tu tử, chống bùa dô thân lấy con cho tập bồ khai mạng phù mất chanh thà. Dô thân, thơ miên áp chia kết tập hiệp, khổ nông mục tu này tí, khổ nông sạc cam bập hiệp ca nghìa, nâng hàm khọt ca pra mục nghĩa, nâng xăm phía đại rộng bò rột, đám bây sạc cam bập hiệp này dô bái nà mùi. À xin sợi mình ai xông ca bằng chạy bằng thèm, chung bình cả rần này ní, bì nẹ nông biệt rô xuông ca phía chiệt lục chung xô chiệt, nâng vi thiên ca rộng bò cả nạ ca mạ thị ca chiệt dốc thôn thiên rốt tới khô xa nà ỏi bạc, vì nhạc nòm biệt cò chỗ bò cư lục hong phụt thịa. Nâng lục đâm xa văn ở rong bàn tế, nơi thằng ngài tị bay khai cả cả đà. Đói xa mần lớp tù rửa sập, rồi thiên ông ca đâm la phiếp Campuchia lục bếp cố, đại thu lập khlom mơ đâm nà ca bó chân nọt, ca bị chân nàm bì bòn đọc rằm bí sân kênh kênh thà. Chốt tình yêu ca khô xa nà rốc xâm lên chân nọt, ca bị chân nàm môn, cư miền ca pra thôn thiên, nâng xám phí đại cô cháu bò mà thật đặt tốt thuốc ngọt tì. Mình sẽ khuyên thật nhìn cả đặt tốt thuốc ngọt tì ai thì cả bàn rõm để có nguyên chìa khách như bây khá bàn tay mà nguyên chìa cả bình này không biết mà có lòng bó gì mình tập tư mình cả bình tư cả như để có đặt tốt con này mình đi mà. Cả bì pra thun thiên nâng xóm phía rẽ rốt sẵn cùng xì vớt vô thả cả đã chấp bập nhật nhộm nơi khôn mong rốt đang bay trên từ khô xa nào ở cả nạp bạc này vô bài cô nâng ai chìa ở tập bố đó đâm nà ca rốt tập bà, rốt bỏ sạch thạp bàn rốt phong đài. Chủ thần nghiệp ca khô xa nà rốt xâm lê chân nót, cứ chỉ phân hạch mùi nè ca bỏ chân nót, hỏi nâng trời chạp đám, nơi thang ngay tìm bàm bì khai cả cả đà. Đâm nà ca bỏ chân nót rốt xa phía nà tìm bàm mùi ní, mân miên ca châu rôm xong kết ca, bì krom nạ nè dùng bà chia thạp bật tay, nô chia xong cung xì vờ, ôn trạ chết, bạ bà chăng, bà bòn sọp sai ai kết, nâng hỏi liệt trăm cả bó chân áo, đám bây bần lòng đợt thịt và chia thạp bật tay mùi, đám bây bần to cả nhầm nách nơi Campuchia. Khiêm bà chia chấm nát, Aziz Ray, Washington.
บ้านลูนันเองไปมันเนี่ยสำหรับจิตติมตรัยเปียปวนหนึ่งปัญญาหาดาวปฏิบัติตรงระบบกองกำลังประดับประวุฒินี้ได้ประเทศนับบอดได้ยื่นหนึ่งโยกมอบพิพิธสร้างในขนงในตีเวติกาเนี่ยสำหรับอาซีจารายเนียเรตรัยนี้คือสดายมปีพอลวิบะบรรดาลมอบปีกองกำลังประดับประวุฒิมันไอกริชหนึ่งมันอับชิกรัดไฮเวียคมันเกตโยรบอยยื่นในขนงในตีเวติกาเนี่ยสำหรับรบอยยื่นในปีนี้คือลูกประทิจารีไลสเรงเนี่ยนโยบายจึงจ้าหนึ่งลูกเศร้าจันเด็ด สมาชิกประสิทธิจบชนะมอปีคณะปะสังครุจิตได้ตระบาลระบบโลกคนสั้นรุมเรียวบาดประสันบาลลงในนิ้งจังโจรุมดาชีสมนุตการเวียขมันเกติยุรบอยยื่นแต่งปีรุกขันเลนี่ในขนงกาปีเพียซาปตัวในเปย์บันไตเตียนี่สมเหมือนเชิญลงในนิ้งสเซจิชมุ่งหนึ่งเลยจูรุซับขนงปอบตรงคอมมันในกับสายตัวตามเฟซบุ๊กนี้ให้กรมการเงินรบอยยื่นหนึ่งให้จูรุซับแต่การลงในนิ้งได้ตัวบาสมลงในนิ้งรงจำโจรุมเนียเปย์บันไตเตียนี่กับใบขามะ บาลูนนิ่งไปมันแอสลับจิตติเมตรัยปอร์มินได้ได้ไล่มวยเตียดในยูอังกาคลอมเมอร์ซิมโนอันตรชีดหากัตทาชูมันไรวอชลูกเบรดอดัมส์ทาลูกในยูรัมไตรฮุนแสนหนึ่งมิลวิสนามันข้อเปียไตจะปฏิเนธปฏิมาเลซีลูกนาชิบราซะได้เติมหนึ่งจันชนาทให้ตระบาลหนึ่งยาโทมาเลซีจับคลุนได้ซาแต่เรื่องอ่ะสรุปเปียปอนแต่หนึ่งการประพฤติอำเภอปกระลุยกาปีเนื้อการอำนาจบัปีรัตนีวอชิงตันลูกมุงนาเรดรีกาปอร์มินี ในยุคอังกาคลอมเมอร์สันมนุษย์มันไรส์วอชลูกแบรดอาดัมส์ปรับอาซีสไรถ้าลูกเชียร์ก่อเคยถ้าลูกคนแสนหนึ่งกรมครัวซานหนึ่งเหมือนไตรในระบอบระบอบโลกได้ประพฤติอำเภอปกระลุยรวมลูกสันมนุษย์หนึ่งรวมลูกประชิดตะปไตในกัมพูชีทั้งไงนามุ้ยหนึ่งเชี่ยมันพอดปีตัวตัวในกรรมอัมพีอำเภอบาประบอบครัวนู่นเลยI expect Hunsan will spend his final days at his life in prison. ខ្ញុំមិនដឹងថាវានឹងកើតឡើងនៅពេលណានោះទេក៏ប៉ុន្តែខ្ញុំមិនជឿថាលោកហ៊ុនសែនជាមនុស្សអមតៈដែលអាចនឹងក្រៃអំណាចអស់មួយជីវិតនោះឡើយថ្ងៃណាមួយគាត់នឹងធ្លាក់ចេញពីអំណាចពេលនោះហើយដែលប្រជាប្រដ្ឋខ្មែរទាមទារគេកាត់ទោសគាត់ចំពោះឧក្រិដ្ឋកម្មដែលគាត់បានប្រព្រឹត្តដូចជាការរំលោភសិទ្ធិមនុស្សនៅអំពើពុករលួយក្នុងចំណោមឧក្រិដ្ឋកម្មដទៃទៀតច្រើនតបន្តខ្ញុំមិនអនុញ្ញាតបានទេថាតាវានឹង
ตัวตัวนักการเนเปนานาลายกันใดก็โลกบาลบัญชีท่าตามปัดโลกฮอนซานตรังอ้ออำนาจหนึ่งประชมการตัวตัวตั้งแต่ปีชนะมวยป้อนประมวลรายการสดใบหมอกมาแหละกล่าวเนาะก็เนี่ยปะประชาชนกัมพูชีจันชนะเตอร์ข้างกันเนี่ยปะฝนสินไปก็ปัญไตโลกฮอนซานบานยกและในการบังการดับบอลอาปากกลมคล้ายคลายดับใบกำลาองการสหประชาชาติอ่อยยุลพร้อมประดอลดำนายเชียร์สหในยุโรปมันตรัยอ่อยโลก โลกแบรดอดัมส์บรรทออเตียทะลุคนแสนบิ๊กตายหนึ่งรองกาเก้าตัวมาดองเตียกาปิดชนะไม่ป้อนประมุ่นรายการสปรัมไบในครองกาบัชนาจีดกาวเนาะได้กันแนปะประชาชนกัมพูชีอาจประให้จีจันชนาเตียก็ปัญไตได้กาลุยบันล้อมเติบอายอ่อยลูกคนแสนในบรรทอกลายอำนาจบ้านดอดเดลกาวเนาะก็มีกาต่อมาปิดปวดร้อนขมายครบตื่นตี ลูกทางบตามระบายกาบางห้างทางในครองจู้กันแนปะประชาชนกัมพูชีเนเปนุก็จ้องดอกลูกคนแสนเจ๋งดับไม่ดักไอตัวตัวโตหรือก่อนนี่ระเตคลวนได้ก็ปัญไตสำนางหล่อลูกคนแสนในแต่บรรทออาจคลายอำนาจบานมวยอนาเตียนลูกแปดอดัมส์บัญเจติธาโรฮดอกกาบัชนาชนำปีปอนดับใบลูกคนแสนประแห่จีจันชนะตะคางกันแนปะสังครูเจียดประสันบากาหลอบสันลักชนะทเวบานตรำตรึนึงก็เมียนการลุยบันลำ รอยกาบอชนาชนำปีปอนดับใบนุประชีพประวัติรหดดันเลี่ยนเนี่ยบานก้าวต่อว่าประช่างแต่นึ่งลัตพอลบอชนาโนได้โลกแปรดอดัมส์บัญเจบันไทม์ทาขมิ้นเมดักน้อมพัดการนามวยในเลยปิภพโลกอาจกิจพอดปีกาพัดดั้มเตียโตหรือก่อสลับครัวนุไหลบันเนยตายประพฤติอำเภอปกระลุยหนึ่งก้ารมลบสันมนุษย์อย่างทุ่นทัวโดยจิโลคนสานนี่ ตัวเจียงในคดีมันไตรนอมเปียระบาระบาโลกคนสานคือโลกไพ่สิพานอาอังทาโลกเหมือนจับอารมณ์แต่เนื่องการเลือกลางระบาโลกแบรดอดัมสเตย์โดยซาแต่โลกอาอังทานในยุอังกาคลอมเมอร์สันมนุอันตราเจียดยูมันไรส์วัชรูปนี้ยกโลกคนสานเชี่ยสตรีโลกไพ่สิพานบันไทม์เตียทาการเลือกลางแบบนี้คือจิกาวีประหาแบบลักษณะบกกลหนึ่งหลุมเอียงได้ขมิ้นปอดเพียบยุติทวารดอนโลกคนสานนุไหล มันมีนไว้เนี่ยจุดหัวมันความจนความเรียนรู้ของการเป็นชัยชนะการเชียร์
លោកហ៊ុនសែនថាជាបុគ្គលស្អាតស្អំដោយលោកយងទៅលើប្រសាសន៍លោកនាយរដ្ឋមន្ត្រីហ៊ុនសែនដែលធ្លាប់អួតអាងថាលោកគ្មានទ្រព្យធនពីអំពើពុករលួយនោះទេព្រោះទ្រព្យរបស់លោកគឺមានតែនៅក្នុងសាលារៀនវត្តអារាមអណ្ដូងទឹកឬក៏ប្រឡាយទឹកប៉ុណ្ណោះ លោកហ៊ុនសែនកាលជួបកម្មករោងចក្រកាត់ដេរនៅកោះពេជ្រការពីខែធ្នូឆ្នាំ2017ធ្លាប់ថ្លែងឌឺដាក់អន្តរជាតិដែលចង់ដាក់ទណ្ឌកម្មលើលោកនិងមន្ត្រីរបស់លោកតាក់ទងទៅនឹងការបង្កទ្រព្យសម្បត្តិថាគាត់គ្មានទ្រព្យស្រុកស្ដំឯណាដូចគេចោទនោះទេគេប្រកបកតើយកទៅណៃចង់ឆក់ប្លន់តបសម្បត្តិក៏ថក់ទៅយកទៅហើយអ្នកណាភ្លឺយកលុយទៅទុកនៅក្រៅប្រទេសគេមានយកទៅខ្ញុំលើកទឹកចិត្តឲ្យគេយកទៅទៀត ក៏មកខ្មែរប្រកែយកលុយទៅផ្ញើរបរទេសហូខ្ញុំសុកចិត្តផ្ញើនឹងសាលារៀនឲ្យក្មួយៗឲ្យនៅវត្តអារាមឲ្យចាស់ចាស់សំសិលឲ្យ បាទទោះបីជាលោកហ៊ុនសែនអះអាងថាលោកគ្មានទ្រព្យសម្បត្តិស្តុកស្តម្ភក្តីនៅក្នុងឋានៈជានាយករដ្ឋមន្ត្រីដែលមានប្រាក់ខែត្រឹមតែជាង1000ដុល្លារនោះលោកមានទ្រព្យដែរចែកចាយនឹងសង់ផ្លូវឬក៏សាលារៀនដាក់ឈ្មោះរូបលោកស្ទើរពេញផ្ទៃប្រទេស ម្យ៉ាងទៀតការពីខែមេសាកន្លងទៅនេះលោកបានឡើងគេហដ្ឋានថ្មីដ៏ធំស្កឹមស្កៃនៅទួលកសាំងក្រុងតាក្មៅបើតាមរបាយការណ៍អង្គការឃ្លាំមើលពិភពលោក Global Witness ចេញផ្សាយការពីខែកក្កដាឆ្នាំ2016បានរកឃើញនូវទ្រព្យសម្បត្តិយ៉ាងស្ដុកស្ដម្ភក្នុងគ្រួសារត្រកូលហ៊ុនដែលបានមកពីអំពើពុករលួយនិងការកេងប្រវ័ញ្ចពីប្រជាពលរដ្ឋខ្មែរ អង្គការនេះរកឃើញថាលោកហ៊ុនសែនគ្មានប្រាក់ចំណូលអ្វីក្រៅពីប្រាក់ខែជាង1000ដុល្លារក្នុងមួយខែនោះទេក៏ប៉ុន្តែក្រុមគ្រួសារត្រកូលហ៊ុនមានក្រុមហ៊ុនជាច្រើនដែលមានទុនលើសពី200លានដុល្លារ ការលើកឡើងរបស់លោកប្រែតអាដាមស៍អំពីជោគវាសនារបស់លោកនាយរដ្ឋមន្ត្រីហ៊ុនសែនគឺស្របគ្នាទៅនឹងព្រឹត្តិការណ៍ចាប់ខ្លួនអតីតប្រធានាធិបតីម៉ាឡេស៊ីលោកណាជីបរ៉ាហ្សាក់ដែលត្រូវបានអាជ្ញាធរម៉ាឡេស៊ីចាប់ខ្លួននៅថ្ងៃទី3ខែកក្កដានេះពីបទជាប់ពាក់ព័ន្ធទៅនឹងអំពើពុករលួយដែលមានទឹកប្រាក់រហូតដល់ជាង4.5ពាន់លានដុល្លារ ក្រាន់តែកបោបយោដៃម៉ាក់លបីរបស់ភរិយារបស់លោកណាជីបរ៉ាហ្សាក់មានទឹកប្រាក់រហូតដល់ប្រហែលជា12លានដុល្លារការឆែកឆេរនិងឈានដល់ការចាប់ខ្លួនលោកណាជីបរ៉ាហ្សាក់នេះគឺនៅក្រោយគណៈបកកណ្ដាលអំណាចរបស់លោកចាញ់ឆ្នោតកាលពីខែឧសភាលោកប្រែតអាដាមស៍អះអាងថាលោកហ៊ុនសែនដឹងច្បាស់ខ្លួនលោកហើយថារយៈពេលកាន់អំណាចជាង30ឆ្នាំមកនេះលោកបានប្រព្រឹត្តអំពើពុករលួយជាច្រើនដែលធ្វើឲ្យលោកហ៊ុនសែនសព្វថ្ងៃខ្លា
đăng thà lục bất chế bàn và bất âm bơ rùm lộp sật mà nụ rõp mần ọ. Rùm miên ca sầm lắp mà nụ khai bà bọn chế bắp, nâng ca bình chìa ôi bà lý nâng tì hiến, vì ích đòm nâng thua bạp nẹ tò vá, nâng ca bình chìa ôi chắp mà nụ chế trăm sền tiền. Đại sao ta ở vây công phong tài cản miên lạc nơi bà tế Malaysia nì, tớp lục Brad Adams, dô thà lục hôn xa nâng rất tay băng hành bì phịp khô khớ, đàm bây bàn to kranh âm nái to tờ tiết rò hốt sạp luôn. Tôi chỉ dành cái đấy, lúc Brad Adams dù thả ảm vấy đại cao lang nơi bởi tế Malaysia, cứ chưa mê riêng xâm rạp mần trái tạ căn ảm này. Ở phía nhạc ra lực, nghĩa mà rô con lông bởi chiếc tập tài vĩnh, đảm bây riêng trong ở miền cao bắt chân áp đòi sở rấy trăm trời nâng dự tịch thóa, đảm bây ở miền cao châu ruông bị cực phía kỳ, bởi sân chiếc mần trái tạ căn ảm này, mình trong chụp rương ạc ở xa bạc ni nụ tì. Còn bản tài lục Brad Adams, thả ca bỏ chân nạn ở thay tìm mà phê bẩm buôn khai cạc đà kháng mục ní, cứ chỉ chạc là khao nửa dô bái, đầm bây bằng lòng phần này ta bỏ nọ. Mình mẹn chỉ ca bỏ chân nạn, đã sở rấy, trăm trời nâng dô tì thua, đã tự tuôn dục bàn phì phở chiếc bỏ rọt khám ái, nâng sở hạ côm on rạ chiếc nụ lời. Khuyên bản muôn nà rết, Azizaray Piratini, Washington. Bạn luôn là nếu bây mà nè sẽ đọc chí tìm mẹ trái khi chúng bạn sống thuốc cá cài đầm rơi bằng tách lúc nà chì bà dạ lúc mình mến chì ạ tay tạ bà thiên nè tập đầy mà lê dì tế tạm bất mục đầm này bà lúc bật bà cắt cư lúc chì ạ tay tạ nì dụ rõ mình trái mà lê dì. Bạn bò miên đã đặt lại môi tiết cơ xuống bò miên này rồi bò lúc hôn xanh hai nẹ cả xe tờ đá tươn kran rùm lực rương bà cá ăn trả cơ xuống sẽ đầy bì cá cực cồng kê hạ tầm bò nâng mần này sang cung ประกาศอันตรายสูงนี้มีแหล่งขณะรัฐบาลคุณโกดอสไรเพียบซาปอร์มิ้นในมุนกาบอชนาทหมกดอลหายอ่านหนังเชียอัตโปรวะอาเวจมิ้นดอกาบมเป็นหมกเงียบบอเนซาปอร์มิ้นในสไรเพียบขนงการตัวบานปอร์มิ้นบอปจีปุระบัลลูนในเนียงบานสลับสิกไดรีกาพุสดาจุ่มเป็นปอร์มิ้นนี้ในขนงคำทีสายบอเยื่อเนียประสัยปัดส้มออกคน
បាទលោកនាងប្រិមម្នាក់ស្ដាប់ជាទីមេត្រីលោកនាងទើបបានស្ដាប់ព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុអាស៊ីសេរីដែលរៀបចំជូនដោយខ្ញុំបាទមានរិទ្ធពីរដ្ឋធានីវ៉ាស៊ីនតោនសហរដ្ឋអាមេរិកបាទសូមអញ្ជើញលោកនាងរងចាំស្ដាប់នាទីវេទិកាអ្នកស្ដាប់អាស៊ីសេរីនាពេលបន្តិចទៀតនេះ បាទជាបន្តទៅទៀតនេះគឺជានាទីវេទិកាអ្នកស្ដាប់វិទ្យុអាស៊ីសេរី វេទិកាអ្នកស្ដាប់វិទ្យុអាស៊ីសេរី បាទជាថ្មីម្ដងទៀតខ្ញុំបាទមានរិទ្ធសូមជម្រាបសួរលោកអ្នកនាងប្រិយមិត្តអ្នកស្ដាប់វិទ្យុអាស៊ីសេរីជាទីមេត្រីបាទប្រធានបទដែលយើងនឹងពិភាក្សានារីត្រីនេះដោយដែលលោកអ្នកនាងបានជ្រាបស្រាប់ហើយគឺយើងនឹងផ្ដោតលើផលវិបាកបណ្ដាលមកពីកងកម្លាំងប្រដាប់អាវុធមិនឯករាជ្យនិងមិនអព្យាក្រឹតហើយវាគ្មានកិត្តិយសរបស់យើងគឺមានលោកប្រតិចារលឺឡៃស្រេងអ្នកនយោបាយជើងចាស់ដែលលោកចូលរួមតាមប្រព័ន្ធខ្សែទូរស័ព្ទនិង
บัดสมอคุณลูกสาวจันเด็ดบัดสมฤทธิ์สู้ลูกประติจารีไลเซนบัดสมอคุณบัดบัดลูนันนิ่งไปมันแอสดับจิตติมิตรัยลูนันนิ่งอาจโจรมดักชีสมนุ่งตะการเวียขมันเกิดยุหรบอยยิงเตียงปีรุกนี้นึกนงกับสายตอนนี้คือดาวิสเซจิชมุ่งนั่งเลยตุรสับนึกนงประอบตุ้มคอมมันในกับสายตอนตามเฟซบุ๊กนี้ให้กรมการเงียบบอยยิงนั่งให้ตุรสับตะการลูนันนิ่งตัวแต่มาดองบัดลูนันนิ่งไปมันแอสดับจิตติมิตรัยโดยได้ลูนันนิ่งบัญชีสับให้เนื้อมันดอลมวยไข่มุนกับบอชนาทชีดด
ในกัมพูชีในสนาติกาจำลองในสไตตีหนึ่งเชียเมบัญชีการกองตัวเชิงกุกสไตตีบนไทม์เลือมุกเงียปัจจุบันได้ลูกเชียเมบัญชีการกำลังปิดเซ็ตประช่างเพลแวกกรรมไฮมันไตปนอกก็มีการบังคับปอดมีนหมกทาการปนปองดั่มล้างถนนตราสะลูกคนมาในได้ปัจจุบันเชียดอมสไนไอปกายเมียใบเอาล้างเตยเชียเนียดอมสไนปกายเมียบุญขนมเปิดดอกคล้ายขมุกนี่ หายการกับมุกดำไนนึงถนนสระสะแตงนี้คือสัตว์ชีมุกดำไนกับปูชิดพอดเลยในขนมจูโยเทียคือในซอลไตมวยกำเตี้ยปนอในปีกรามดำไนเจียนโยรำไตรได้เจียนเนื้อดำสไนกายมิพรำพอดเลยบัดในวิพินโยบายกับทรวบานผมมีนได้ทากาปนปองดำไหลกายโกนปลอชบองระบาดโลกคนสั่นในขนมจูกับปูโยเทียนี้ยังชัดระหัสแบบนี้ อาจหนึ่งเชียนแต่เราการทัวร์รัฐประหารหรือปะประหารปลุกทาโลกคนแสนเกิดประโยชน์กรมกรุซาคลุนจานเชียงกัดกูปีกลสมบัติระบำมันใจโยเทียจับสาดตีเตี้ยได้จีสมัครมัดรวมอาวุธระบำโลกบ่าการดำล้างดำไหนนี่คือสโลเปได้องค์การกลมเมอร์สติมโนอันตรายเชื้อชูมันไรวัดบันเจนไซน์ในระบายการทำไมมวยได้ปีบุกคนเนี่ยดำสนัยบัตรได้กับฟอร์ดปีรูระบำกัมพูชีได้มีนปวดรวมลูบสติมโนดาวยุ่งไหวหนึ่งความเท้าขณะปะการดำไหนคือขณะปะจีจุนกัมพูชีให้องค์การนี้ ก็จำรอยมีนกาบบาลกาซึ่งบังเกตเลยกรมบกกลได้มีนชุมนุมระบายการนี้ดำใบกัดตัวปุกเกตตามฉบับอันตรายเชิดหนึ่งจำรอยมีนกาทุกกาไกตุ่มรงเตียงสรงหรือวิสัยสันตศกในกัมพูชีดำใบเทียบบ้านในกองกำลังสันตศกประกอบโดยวิจิตรเวียหนึ่งมีนไอกรีด ได้สลับปีการตรวจตราบอกขณะปะการอำนาจได้ปฏิเมนตระสำคัญบ่มพอดดำใบบรรจับการรวมลูกสิมนุทุนโง่จีปปวนเนื่องมังการบานเจียสถาบันเจียทบไตมุ้ยเปิดประกาศบัดเชียร์ดำบงนี่เอ่อขยมสมดัชชิสมนุเตลูกประติจารุไหลเซิงขยมจองเอาลูกทุกกาวีดำไหลจีรวมเตลูกปปวนกองกำลังประดาบวุฒิปิไซกองกำลังประดาบวุฒิในกัมพูชีนี่ถ้าตาเมียนเพียบอภิเชกระนั่ง นั่งไอกรีนั่งเราคำนวณนาทายขณะได้ผู้รับถือเตอร์เหมือนมีนกาเหมือนมีนจุ่มเนื้อตัวหรือซอสท่าท่ากองกำลังประดาบวุฒิระบบกัมพูชีโชเลจิตจิตทุ่มจิตเชียงโชเลระบบนิยุรุ่มนิยุรัมไตรฮุนเซนแต่เราแต่จีบกุลนุบัตบัตสมเจริญลูกประธิจารุไหลเซนบัตมากมันใช้สายเงินสั่นเนี่ยเมื่อเดือนไม่เบื่อ สำนักพิงบ่าเรื่องนี้มันเติร์สูงยังฟังเดนเรื่องที่ประกาศครุ่นเกียรติ
มาของครบดับบวชแต่งอ่อนนั่งคือถ้าคือเมนพังนรกนะความคือพังไม่รุนแรงแต่ลูกมูสมัยรุนแรงนั่งเอาฐานนั้นจะสักเกี่ยวเกี่ยงอ๋อตัวเช่นแต่เฮียนสักแห่งนั้นแต่เฮียนรุนแรงแต่งอ๋อแม่ไม่ได้รอดได้บ่ไม่แต่เฮียนรอดแม่นจังเด็กน้องส่งยืมเวียนเนี่ยเจ้าเวียนจ้าแต่เฮียนรอดคือเจ้าแต่เฮียนไอ้กระดิ่งไว้ บำราเชียดบำราไปเชียบรอดมันเหม็นตะไว้ไปเชียบรอดไว้เด้คือบำราเชียดบำราผมเชียบรอดเฮ้ยรอทาพิบาทบำราทาบาลนาก็ได้พระโปรดแน่กองพระราบบุตรอัตตาโปรดกินเอาได้มากคือไอ้กิริอันมีพระโปรดดีรีไอ้แน่แต่เห็นกองพระราบบุตรสักไงนึกเก็บกักลุงเกิดอ่ะ การเก็บความเก็บเก็บบังไรแต่สมัยวันแสนให้เขียนแบบคุยกับเราได้เพราะบางท่าเบอร์เซนจิตในวันแสนไงนะว่ากดโจทย์เต๋อกดถ้ากดเปลี่ยนนัดโจทย์เต๋อเอาหน้าเปลี่ยนนัดติดโจทย์เต๋อหรือว่ามานัดติดโจทย์เต๋อหรือว่าอันนั้นนี่ในมีการปัญหาไอ้สมองสมัยโจทย์เต๋อบัดอ่าขณะปัตมัยอันนี้เนี่ยที่ไงตกนอนปฏิเสธทำไมเนี่ยว่าอันนี้เห็นอะไรนี่อ่ะ นี่เจอตามสมัยยุทธาปีนำเมินปลายเนี่ยเนาะเดือยนะมองบ้านมีนี่แต่เห็นนะนี่แต่เห็นกายบูนมวยนะตัวแต่ใส่สับก็ฮะใส่สับชามาบานเปียดเราสกายบูนบานมึงยี่ที่ไอ้บ่บ่บังคับไม่กันดูเช็คอันอารมณ์ใจอันนี้เราท้าบ้านทำไมนั่งบุญเช้าเช้าเดาบุญสั้นเกี่ยด้วย ยังว่าดังเนี่ยบรรดาเวอร์ซันเนี่ยราคาบ้านทำไมมูลมากันบ้านเฮียนมีนามเอาบัดจังเซลล์ตรงนี้ลูกปฏิจารุ่ยหลายใช้จำจองการตลาดลงลูกปฏิจารุ่ยตัดตาการในดาลระบบลูกคนสั่นชีเยี่ยมปนปองดำหลังดำนายกรมปลอดบอลลูกคือลูกคนมาในนั่งเอาหลังดอลธนาธนันตรัสจิตกุมปูนังหายนั่งแต่ลูกมือลูกปฏิจารุ่ยคืออย่างโดนได้จิตเส้นมูลกับวัชนาการหลังนี่ตาเวียนมินตุ่มเนี่ยตุ่มโนงเอาไว้ในปีกรอยนั่งบ่า อันนั้นเรื่องมุกสิ่งยมจิมยิบฉบับตะเฮียนยมสิเวเลยนะบ้านบ้านยมสกยมสกอลฉบับตะเฮียนบ้านตะเฮียนแต่ปิดกายมวยหายกายมวยไงนั่งใส่แบบกายปีกบ้านเนี่ยบ้านดูเช่าอาดำล้างกายนั่งอัดอัดจิตปัญหาด้วยเฮ้ยเนี่ยคนมันไม่ดำใส่คนมันไม่นั่งเยอะตัวมันได้กอดกอดอีกไปกอดสัมมาสัมพันธ์ได้ดังนั้นจะกายบุญเนาะ อ่ะกายบุญอัดดังมากรุงก็บ้านดูเช็คมันกันเจ้าคนไหนได้ปัญญาการดำเนินนี่ชมอัดอัดอัดอยู่ก่อนเลยพี่ปลัวกวาดเจงพี่พี่เวสพอยต์แต่ยิ่งทำไมไม่เอาในเนี่ยในน่าดังมองจนพวกในยุทธีทำไมมีอะไรแบบนี้เจงมาอยู่เวสพอยต์ดูเช็คยิ่งอัดเมียนไอ้ที่อาจารย์บาลีนั่งเต้นนั่งกันนะ ไอ้อาเรื่องราวนี้ที่แต่กายมวยไอ้นั่งสายไอ้พี่กบาลเนี่ยนั่งฉบับจ้ะยังว่าจะว่าจะว่าหน่วยเด็กตัวเช่เรื่องโลกคนนั้นเพียงอันเอาแบบเปิดในพวกฉบับบินจังบัดบัดเอาคนโลกปฏิจารุ่ยหลายเส้นบัดยังสมเงียสมโนนี่เติร์นโลกสาวจันเด็ดเป็นดองบัดโลกเชียร์สมาชิกประเทศเพียงในคณะป้าสังครูจิตยังจังบานกาบีดมลายนังการโยกเคยในบัดโลกโลกปฏิจารุ่ยหลายเส้นบัดเรื่องราวท่าติเห็นในกัมพูชีหรือก็โยธีในกัมพูชีต่างอ่อนนั่นคือเหมือนแม่นเชียร์บารัตเ
ខ្ញុំសូមជម្រាបសួរពុកម៉ែបងប្អូនទាំងក្នុងនិងក្រៅប្រទេសជារឿងការពិតហើយគឺថាស្រុកខ្មែរបើយើងលើកអំពីអាជីវកម្មនៃកងកម្លាំងប្រដាប់អាវុធមានថ្នាក់ទៅហ៊ានគឺថាកងកម្លាំងប្រដាប់អាវុធមានថ្នាក់ទៅហ៊ានគឺថាកងកម្លាំងប្រដាប់អាវុធមានថ្នាក់ទាំងអស់គឺវាអត់មានអីឯករាជ្យទេតែមួយជាតិបើទៅហ៊ានទៅហ៊ានដែលលោកហ៊ុនសែនក៏តែងតែទៀនទៀនគេយកមកទៀនគេយកមកឲ្យប្រឡាក់ប្រលុកប្រឡាក់នឹងអំពើពីលព្
cái ắt miên đây từ con người có thể được thay thay mà sau mình gặp tha bờ bị tận đập mưa nhẹ chiêng cứ mặt mình quát cái mình bên chất quát thế cứ đằng xa
การบังคับการจมฤกษ์เกย์ดูท่าวิ่งวิ่งอาประปอนโยเทียนวิ่งมันไอกระดิ่งไอกระดิ่งอย่างไม่จะหลอกไอกระดิ่งทำไมบ้านขนมประปอนในการครุกรองรอดนกวิเศษนกนกโยเทียนนั่นคือมนุษย์ต่างอ๋อโยเทียนต่างอ๋อประเดี๋ยวจบปะเป็นยังเฮ้ยมนุษย์มันเนี้ยมันเนี้ยเมตยิ้มมันเนี้ยมันเนี้ยนกตั้งไปเลอะเราพูดดอกต้องตั้งใจก่อสร้างสนามได้จุ่มปะดับไว้บ้านหลังทำอันตรสักอันนั้นวิอัตเมตยิ้มเดือดยิ้มไล่เอ็มยืนท่าถือไม่เอ้ยไอเกลี้ยกายไม่เอ้ยไอเกลี้ยวิอัตบะได้โดนดาหุ่นใส่นั่นไอเกลี้ยไอ้เรื่องเรื่องกำลังทำไมทำไมกำลังคนเหมือนไอ้เอ้ยมาเอาเกล็ดในตีใส่เขี้ยวมันติดจับร้อนไม่ติดปัวอาการที่มีเปียกปอนถึงนั่งอัตนาการบอชนาวตัวยืงมันจับร้อนถึงนั่งอาการบอชนาวนั่งที่มีปัวอาการบอชนาวนั่งไงของมุกนี่คือจิตตาบอชนาวเล่นสายตุกุกใจดับใบคนแสนกัดเรียบจำประปอนกรุกรองแบบโยเทียตแบบการะเบียบบองทมมึงต้องมีอัตเมียนไอใดยังจับรอมฉันเอาไว้ได้กี่ดำล้างตัวหน้าที่คนมาไหนคือรูปเพียรแต่งมือก็คือคำยังหายบัวรอดได้เพื่อเกะขามันตัวบอชลอดที่ผู้เกิดดังให้เกิดดังทาตาบอชลอดทางมุกนี่คือทาไปเชื่อฟัวรอดรอดนี่เนี่ยนึ่งมันตัวบอชลอดคือชั่วประกอบให้ผู้ฟัวรอดทำไมโลลูกลูกมาดอกตีนี่ลูกอัคลาสตีให้เราโคตรเราเหมือนเตรียมชาบุญจมูกเนี่ยเก่งนั่งบรรทบชอนพิเศษคือท่ายืนมือขณะปักสุโรจิตคือยืนมีอะไรมาสมบูรณ์มีขณะดึงน้อมยืนน้อมเลือดหางดอกพุ่มดอกพุ่มโดยเนี่ยยันให้พวกกว่านั่นคือมาร้อยที่ร้อยบรรทบชอนปวดร้อนมือจมูกเนี่ยเก่งบรรทบชอนที่อัควาเล่บีบัวเอาไว้หน้าแต่เก่งบรรทบชอนนี่คือวิอัตเงินปักปอลตอนนั้นก็เอาท่าไปแข่งหนึ่งฉบับแต่กรมลูกคนใส่น้ำบาลังดิก็อัดเงินเอาไว้นะตัวโชว์แรกนั่งปีบ้านั่งสายได้ยังกวาดเพย์กวาดเพย์ท่าอากาศบัตรสนองอัดเงินมันดูตัวบัตรสนองมีในขาบัวรถอัดกล่อมเถื่อนเกิดรถบอสในกรณีจอมตากาคล้ายกาบัตรสนองทำหมดนั่งยังก็ด่าคนเหมือนในนี่คือด่าลูกเชียบตุ่มเรียมเน่ตุ่มเรียมบัวรถตุ่มเรียมมันนึกงูจมล้วนได้กี่ท่าก่อนคลายก่อนไอ้ฟันเยื่อจะล้ำเลยกี่มันจับร้อนไม่จังกอดสำลักไอ้สำลักนั่นผู้เรื่องไอ้สำคัญสองเตียงเถ้าใจรีบจำเราไหมเถ้าใจขบขันเราไหมมันอายอ่อยบุกคุลกรมหุ่นซานก็คือไอ้จับได้ปัสสาวะจังบาสีบ้างคุณลูกสาวจันเด่นเหมือนเหมือนลูกบ้านมินประสาทากองกำลังประดับบนในกัมพูชีนั่นคือวิสัยกองกำลังประดับบนในกัมพูชีมินทีไอตีหรือก็อัพชีกันนั้นได้ซาไซกองกำลังโยธีหรือก็กองกำลังประดับรถจิรุมตะบานเกบองค่อมเอาโจตะกันเอาโจกันนะปะกันอำนาจตาตรังจำนวนนี้มันข้อเตะปีฉบับในปีเลขันติกาตูเตอร์ในกองกำลังกองยุทธพลคำรับภูมิมันได้บานใจให้ทามิตราประบุนใจให้ทาโยท่านเตรียมเพียบแบบเชียร์ครัดในขนมงเนตีตาเมียนเพียบข้อคณีอย่างนักละปีเจ้าแสดงในขนมการวัดเจ้าแสดงในขนมฉบับในบานใจมาสมเชิญลูกสาวจันเล่นบนโต๊ะบ้านฉบับจีรุ่งรุ่งจีรุ่งตรึกใดโดยได้ไอ้ดอกไอ้เฉียงก่อนรอสอบบานเลิกได้ไอ้ชักบั๊กได้กี่ตัดเส้นสดไหมกี่ตัดเส้นเราต้องกระด้างเราต้องสุดพึ่งถ้าไอ้ชักบั๊กนั่นวิ่งมันลดเมาเจ็งนอกแขนจับบังคับเอาอีมันนึกตึ๊กอัดหรือว่าเจ๊กึ่งมันนึกเจ๊ยังอาประปอนอาการกุกรงอาการถึงเนียนการอ่านวัดชักบั๊กคือครบนักน้อมโดยลูกคนใส่จับบลูกคนใส่กอดขอนักตาการตัดเส้นเราต้องสุดพึ่งดำไปอ่อนละอ้อมือสมัยนี้เลยนะแต่จูจะแอมจูจะวิเพี้ยนเอาปีถึงง่ายคนตายเรื่องเจ็บตายคือมันบานอัตวะตายมันเจ็บตายขยงกดล็อกเพื่ออยู่ริชกาย่อมพลอบย่อมเติมไปจอดเติมไปชกเพื่อชั่งปีกวนปีใหญ่เออเจ็บตายแล้วย่อมทำการเราของพงพายลงไปคือครบคือเนี่ยริชกาเราแต่บังลุยจบปะทักแกะไทยยังไตยังไตลมพดเนี่ยได้ตู้ในปีเทียบลมพดก็ยำเลยให้ต้องแต่เฮียนตัวจริงเนี่ยบัลลีติเฮียนก็ได้เขาแต่บังเลยจูระเต็มหลับเขาเมาเทียบคิดบัลลายตัวเชี่ยกะเฮาท้าจักบัตรเราจักจูระจักบัตรเราจะมีอันนี้ไอ้เกี่ยวเยี่ยมคือถ้าครบเต็มชอบมาร้อยที่ร้อยละโลกมีเงินบัตรเอาคนลูกสาวจันได้แต่เลยนี่ได้สามมิลไพรมันเนี่ยสำหรับยังกดหายโจมาหายคือหมกปีสวายเรียงได้สมมันเหมือนเจนชโมบาสมจึงได้ชื่อสมโนตการเวฟมันตัวแต่มาเราบัตรสมจึงบ้านจึงเดือดโซ่โลกแค่น้องบาดเจ็บซื้อบาดไอ้ชื่อลำพองน้ำส่งกระดูกลำพองอิสุอาซีไรบาด
ngâm trong số tha hôn mà nay nắng còn tình lang cái buồn nắng cho để làm trai con tình nạn nắng mình lang đôi lâu đã thế bạn lúc mình tại môi sầm nô บาดอ่าสมอบคุณลูกปีข้างสวายเรียงบาดខ្ញុំសូមដាក់ខ្ញុំសំណួរនេះទៅលោកប្រតិចារឬលោកស្រីតែម្ដងបាទតើលោកឆ្លើយតបយ៉ាងណាដែរថាតើមន្ត្រីថ្នាក់ក្រោមនឹងគេមិនបានតម្លើងឋានៈទេហើយគេយល់យ៉ាងម៉េចដែរបាទលោកប្រតិចារឬលោកស្រីបាទលោកប្រតិចារឬលោកស្រីនៅលើខ្សែទូរស័ព្ទទេបាទបាទឥឡូវនេះដោយសារ យើងពិបាកតាក់ទងលោកប្រតិចារឬលោកស្រីខ្ញុំសូមប្រកល់ទុនទីនេះជូនលោកសៅចន្ទដើម្បីលោកបកស្រាយតែម្ដងបាទសូមអញ្ជើញបាទបាទអរគុណលោកមានរិទ្ធហើយអរគុណឯងបងដែលមកពីស្វាយរៀងសំណួរហ្នឹងគឺសំណួរល្អល្អត្រង់ថាយើងបង្ហាញនៅប្រយ័ត្នអាក្រក់របស់ក្រុមហ៊ុនសែនដែលគាត់ដឹកនាំស្រុកគាត់ដឹកនាំប្រទេសហ្នឹងរបៀប បាទបាទលោកប្រតិចារឬលោកស្រីនៅលើខ្សែទូរស័ព្ទទេបាទបាទឥឡូវនេះដោយសារយើងពិបាកតាក់ទងលោកប្រតិចារឬលោកស្រីនៅលើខ្សែទូរស័ព្ទទេបាទគាត់អត់ខ្វាយខ្វល់គាត់អត់ជិះពីរឿងនេះដែលគេស្មោះត្រង់និងជាតិមាតុភូមិទេគឺគាត់អត់មានទឹកតម្លើងណាស់ដែលគេខំតស៊ូពីមានស្នាដៃគេមានចំណេះជំនាញផ្នែកយោធានឹងពិតប្រាកដទេគឺគាត់តម្លើងខ្លួនឯងដូចគេថាយើងមិនបាច់ចាំឆ្ងល់ខ្ញុំមិននឹងនៅតែរក្សាដែលដដែលបាទគាត់លោក
chung thế chắc phải bàn mà sao mình lục không thể còn sẽ còn chê còn khăn ấy bắt hàng tái tam tất cả đấy còn thì rút hiệp để qua còn hai nhé ban đại qua được sầm khăn của quát trong sầm lật trong bầm hơi tay không bật quát thân kia khá gì chân bàn gì khơi như ở sầm đây quát cắt cái giá quát mà sao mình để quát sẽ chuyển nghiêng chuyển ngang bay say bill nâng cái thà tiền hiệp tọc slot tức mục quật slot slot cứ quật đằng vũ dương mình chấp mắt được quật để quật chấp mắt thá từng vư à khó rồi bỏ quật tì khăn ông nâng tì khăn ông bỏ quật á kì mình bình chặt đi kì mình tập đau với ai quật đang dược sọc dược tập tì dược xa nà tay rồi bỏ kì tự bú tự chết xâm hẹp tại trong khu xa quật mùi khá đạp tôi trong phía là bỏ quật mùi khá đạp tôi trong thế bảo bạn ở khuôn lúc sau chẳng đây đại xa trong ca nghe dương cùng phung tè tẹo tôn xa tù sắp tờ căn lục lưu lại sến ở lớn ít trong xong đã chia sử nụ mối tiết từ chung lục tạm đông thật ta mù là hết ở quấy ban chia bần đà là ai Campuchia dương sắp ngay nít phổ quân cổ rộng rộn tiếng mù nâng xe phong trời châu tờ khăn ông nạ bài đạch ca dô thiên dùng dạng nít ta chia cùng hô nè cùng hô rộ bò nẹn dô bài ở tây tạ nẹn dô bài khám ai bì bê là tây tạ rư cô cùng hô rộ bò ôn tạ rư xong lúc chui bật chạc lại nít bà. Bà dưới này dây bì bà quạt là xa. Bà dưới này dây bì cục hộp. Cứ bà tích lên thì phúc lâu bà tích năng của kỳ miên bà quạt là xa. Chúng chắc tôi thì. Còn bà thái bà dưới này dây ông bì cá ác bì quạt thiết chương lương bà quạt của bà lần thiết chương lương này bà chạy của chìa. Cứ mọc nó xa mây này hai cái ác nhiên thông tố của nà tế. Cứ thà xung cung chiếc tổng mũi dương ạc trấu bằng đói ôi bụng quân mà mùi khrom mà mùi thua ở vầy xảy chạy tê miết thó mà đá tê miết thó mà đá tê nước là o dàng mấy cái đòi nắc đất non là o dàng mấy cái đòi ai đất non lớp vì đọc cho nam đang tới cứ vì miên mê rô bạch mê rô tì mũi cứ tục rồi lũi mê rô tì tí ác phụ thầy dũng mê rô tì bấy ác như tờ thố xung cung chẳng nhớ mơ lúc anh chẳng hết ban tập tên lên vì phút lúc ấy kia mà thôi mình nước đất non lơ vì đọc chứ nam anh chẳng lúc không sai nhưng mà sam sắp chăm chiếm hay buông xong để quạt miên chìm nhá chìm miên quạt để cắt tay sầm lắc để miên ở tay chặt phết chìm mũi đừng phải lọt hòm bạn tay sầm lắc lắc chiếm phong
rương ấy đấy quát đất non mà thế ao viên chấm ra tập bán à phải khai dương viên của bạc và tô quát đây phụ quát che sạch phần nâng che sạch hướng cắt hướng sầm lát hướng bầm hoa hướng nuốt hướng luộc nâng chân là ao còn mà đất non và thế bài chưa lương bài vĩ chấm ra bài tụng lương phải biết phải dân ở đây quát che mau bình an quát che thế dân viên là phù rọt như thế nhóm mình tầm lẽ còn khôn lấy phù rọt như thế còn tài phê đi chia ở cắt nó là à sầm lẽ phù rọt như tao thể luôn cứ như cứ thả công tao bọc nào công tao bọc nào biết đấy thằng dương mình bây giờ rồi biết rồi bao khóc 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 bong thôm rồi bao lâu ông sáng hay quá ai ai bị sai đi chắc không thấy đâu mình bao nhiêu tao lúc ông sáng rồi bị bao nhiêu tao lúc ông sáng đỏ với con anh như là cắt mà đỏ dân như là chọc này con ai biết nào miền Việt Nam đôi ơi dân biết là tam con được dây mấy nâng nâng mà lấy con miền Việt Nam bạn nâng ngay ôi ta phô rốt dân luôn kia mình tao bao nhiêu tiền học thì bảo và ông con lúc sau trên đây là lời này là sao dân chụp sai từ sắp chỉ mỗi lúc bất thị cha lưu lại sren bàn với hai chấm sôm đã xin lỗi từ lúc bất thị cha lưu lại sren thả ta và bộ phận con cầm lăng và đã bảo vốn nơi sau khi mai dân ในเมียนกาไก่ตำรงปนาไฮบานภาษาปนาไฮมตุลเปนี่ขณะได้กาปีกรอยสมัยอุนตะเพลียมเพลียมนึกคือยืมบานเชียร์ยืมไก่ตำรงทั่วกับนายตำรงมวยจำนวนเดือดหรือวิสัยกองกำลังปราบวุฒินี่บ้างบ้างเรื่องในกองปราบวุฒิบานกาปีช้ำกาสบเบกาสบมวยอุนตะไอกาสบเบกฟอนไปโจมเอาเนื้อเมียนตอบ สไลด์ดูการพยองวังไอ้นั่นเนี่ยสไลด์โจมเอาตัวละสไลด์นั่นว่าปลาเจี๊ยกับมันติดเต้าเมื่อเราสั่งเนี่ยกองกรอบเนี่ยป้าไปยืนชนให้สู้ดักกระนาป้าไปยืนชนกองกำลังก็ยืนชนมอปีหน้ามอปีไม่ก็ห้อมไม่ก็ห้อมปีดาวน้ำเพิ่มนะดูเนี่ยบอกบอกดูเนี่ยสมนึกเราสมรับดูดักเนี่ยดูแช่ วิมินไอ้กายไพรปีมวยตัวมวยโดนวิช่วยมาสตามได้ตั้งปีเราอยู่มวยนี่นั่งโดนดาวิช่วยมาสตามได้มวยอ๋อไหนเต้นเราสอนมวยบ้านอันยี่บุญเรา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 
ហើយតម្លើងអត់បញ្ហាទេប៉ុន្តែការតម្លើងញាប់ពីប្រហែល2អញ្ចឹងទៅធ្វើឲ្យនេះទៅហ៊ាននៅក្នុងគេចាកាពីដើមមកហ្នឹងគេមានការអន់ចិត្តហ្នឹងណាគេមានអន់ចិត្តបាទលោកប្រជាជាតិប្រងចំណុចនេះតើកម្ពុជាអាចមានជួបវាសនាដូចអ្វីដែលបានកើតមានឡើងនៅប្រទេសស៊ីមបាវេដែលប្រធាននេះទៅអតីតប្រធាននេះទៅប្តីលោកមូកាបេក៏មុនហ្នឹងលោកព្យាយាមតម្លើងតំណែងប្រពន្ធរបស់គាត់ភរិយារបស់គាត់ឲ្យឡើងតំណែងជំនួសគាត់ហ្នឹងហ
ตาบาขมวยขมวยวิญญาณตาเลยไอ้ขมายสับหายขมายดอกก้อขมายดอกก้อดักขมายดอกก้อปุ๊บขมายยืงก้อนดอกก้อเนี่ยดอกก้อแรงใครมัวว่าเราเอาซึมซอลขมายซอลใส่เลยหนึ่งอัดเมียนไอ้ตั้งอ้อยำแบกยืดตั้งอ้อบาร์เตมาปิงซอเอาเกมมันเอาจังพองยูนพองใส่พองจับจากเกย์เราจับคือจับประจุนไอ้ไอ้นายนะเวียดเราจะได้ยำว่าจะมีอะไรยามตาดีส่งไปทมอดีตึกสอดตัดตัดนั่งรับบอลซ้ำเราแต่ที่มองมันดูให้รู้นะบาดเอาคนลูกปฏิจจสมกัดประสาลูกตรองจำนวนในมิตรธาขมายังขมิ้นไว้จิตตุเตคือขมิ้นไว้อมตะเตหายปูรักไม่กบงแต่ดอกก็แล้วนี่ยังมิ้นมันเนี่ยสับมันเนี่ยเมื่อปีดอมิ้นใจได้สมมันมันเจนชั่วให้จังด่าเชี่ยสมโนแต่การวิกมันเกิดอยู่ในบ่อยังแต่ปีบาสมเจอบาดบาดสมจมเรศสัวไปมันปีดอมิ้นใจบาดลึกช่ำใจเตบาดไดซาแต่มันตอนอาเจาะตรงบ้านอะไรนิดยมสมช่วยลูกศาสตราลูกปฏิจารือหลายเสียงสมช่วยบนโตอมปีกาศึกษาหรือการในประเทศกัมพูชีให้นังเมรินได้ปีประเทศดัตเตยโดยนึกมาเลเซียนึกประเทศซิมบับเวไอจิดามนั้นสมช่วยบัด
ប្រទេសអាទិត្យចានណាស់រឿងប្រទេសហេតុទីទៀតចានណាស់ឯខ្មែរខ្មែរយើងនឹងក៏បែបគិញប្រពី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 ណែដើមពីពីណែប្រទេសដូចដូចគ្នាយ៉ាងណែពីព្រោះឥឡូវសងហ្នឹងកំពុងតែសម្ពាធគ្រប់បែបគ្រប់យ៉ាងទាំងអស់ហើយយើងខ្ញុំបានប្រាប់តាំងពីឆ្នាំជាមួយឆ្នាំហើយថាធ្វើម៉េចក៏ដោយឲ្យខ្មែរចេះនិយាយគ្នានិយាយគ្នាទៅ ไอ้แม่เนี่ยเราอยู่ที่ไหนบ้านน่ะเราติดที่อ่ะเราหนึ่งยังสู้ทางเจ้าโดยบักคำมันเนี่ยเอาดอกบอสชาวบ้านดอกบอสชาวเบอร์เกมดอกบอสชาวเงินตัวมีไปเอือก็เอามาคณะปะเนี่ยความตัวกูเจียนเอาเชียงใบลีเนี่ยเอาเต๋อโยกโยดักก็ว่ะโยโต้สลายเรียนฟองโยโต้วอดฟองกุ๊กดาวบ้านนี่เมียสลายเรียนวอด ดาวกลุ่มเทียดในบุญลีเนนุให้เธอเจ้าเทียดเธอเรียกการที่เราสัมพันธ์นั้นยงแต่เบต้าบุษณีรอท่าบ้านสัมพันธ์นี้เธอบ้านละอ้อจินนั่งแต่แปลติดเจ้าละอ้อแต่เห็นจวนเหตุครั้งลิขิตเจ้าอันนั้นตัวตรงนู้นยังไงตรงนู้นยังยงท้องอ่ะแต่ยืนตรงนู้นทนท้องเหตุเจ้าเรื่องอย่างบ้าน บาดแผลปอนหนึ่งปัญหาใดกับปุ่มการล้างจะแสดงในขนมสังคมกัมพูชีสับไงไฮจีพิเศษเลยวิสัยกองกำลังประดับประวัตินี่ท่าตาการได้เปียติดการเมากาพีเยี่ยมยิงกับเคยเมียนกาพีเยี่ยมปนปงเฟอร์เมียนกับนายตุ่มรงเลยวิสัยกองกำลังประดับประวัตินี่ได้ก็ปัญไตเราโหดมาโดนเป็นนี่วิสัยกองกำลังประดับประวัติอย่างมูลเตอร์บานกิมเมอร์เคยทารงสัมผัสนักอัตพลการตะคลังเตอร์คลังเตอร์แผลพงเตอร์ขนมกันดับได้บอลลูนยูรัมไตรหุ่นสันแต่ไม่ลงตายให้มวยเป็นเจ็ดสัตว์ ระบายการจงกรอยระบายองค์การคลองเมืองสิมนุอันตรายเชียร์ฮิวแมนไรท์วันก็บ้านด่าเชนเชียร์อันอุตสาหมู่จำนวนได้ขนงนุอันอุตสาหสำคัญบ่มพดมวยได้เกยยุลเคืองทาจำบัดเตยแต่กายตุ่มรุ่งดับเลือดวิสัยกองกำลังประดับบทนี้คือขนงโก้บ่มน้องดับใบเทียนบ้านในสมาร์ในลัทธิพิจิตรปฏัยนังการกรุ๊ปสิทธิมนุษย์จีรวมในกัมพูชีนั้นคือดับเรื่องมีการกายตุ่มรุ่งเชียร์ จีเลขนาตุลุมตุลีมุ้ยให้ตรกาเปรีแต่ลูกโยนเคืองทาจ้ากัมพูชีตรกาเปรีอยู่อย่างนั้นตั้งแต่อาจมีนปปวนกองกำลังประดับอาวุธได้ไอกรีดนั่งมีนอับชีกระโดดประเทศดอตเตียอุติฮอทาโดยในประเทศขบายยึงจิตดามประเทศไทยหรือก็ประเทศเซนเซนเตียมวยจำนวนได้มีนปปวนอยู่ที่อับชีกระนี้บ่สมเชิญลูกสาวจันได้บ่ บ่คุณจะลงเงินให้ออกเงินลงช่วยลงประชาคมว่าที่ยังไงตามประเทศทำไปชี้อายุดิบ่จ้องทำนายตุ่มรุ่งประปอนโยธีออยไอเดรียพิมพ์ทวักเงินเสื้อเงินมัดเพี้ยเงินแต่กิจการทุ่มทุ่มนกนงประปอนโยธีเงินดักกายตาตีเกยเยอะเกยดังให้อาคาของนายตุ่มรุ่งทำไมยังเลื่อนอ่ะ ตัดเงินติบ้าได้ตัดเงินรอปรับชั่งหน่อยเพื่อนนี่คือถ้าเอาแต่ยื่นดูแต่มันนึกเหมือนเนี้ยจริงตรงอ้อยกัดตุจะเป๊ะจะปุ้นเงินไอจีปุ้นตัวเลือดนึงอากาศถัดอาประวันโยเทียนนั่นเต้คืออากาศกับนายตำรงกับโยเทียนกับไปเชียร์อ้อยไอกระเรียงอ้อยเบียร์หล่อด้วยประเทศจีนทั้งยังพักอัดสบายอัดสมัยเป็นหนูอยู่คือถ้ายังยู่ยังยู่ยังไปทางหมู่ชั้นหมู่ยังเคยยังเงินมันดึกเชียร์บ้านเลยยื่นคือถ้าเจียงดับมือเนี่ยได้ลงเส้นกวาดบ้านเนี่ยยังนั่งคือถ้ากวาดทุ่งตุ่นนึงอารมณ์เบียดประบอกกรุงลุกคุณเส้นอาลูกได้ตุ่งนองประปอนโยเทียทัวโอเคเหมือนบ้านอัดวัดต้องมีชีวิตระบอกเกี้ยอัดเกี้ยอันเนี่ยอัดกัดต้องสมราชีเกี้ยอัดสระต้องอัดดำกับแท้เกี้ยยังไม่ยอมท้ามันนึกวิมินชันเกี้ยเฮ้ยเฮ้ยมันนึกวิมินจำได้เฮ้ยยังเวียนเราใจมาอยากกดคือออกกัด นึกออกใจแต่แกไอ้บุ๋มปิ้งการนี้บุ๋มเราเชี่ยบุ๋มปิ้งการนี้บุ๋มเราโปรดบ้านคือใจมุ่งกดคือออยมีดักน้อมรายการสับงานนั้นจบเย็นก็คือ ใจสมรู้หรือว่าอันเป็นเท่ากับเป็นเมียอยู่ในบ้านสาวจันได้แต่บ้านบัญชีอัมพีปัญหาในการกายสมรู้ตมรงนี้คือลูกเมื่อคืนจากอัลบังฮายท่าเมียนกุลแต่เมียกุลคือลูกในยุโรปไทยหุ่นแสนเจียประพบในปัญหาดับเบิลยูมีการกายสมรู้ประสันบัญชังเพื่อการกายสมรู้ไทยโดลูกเช่นจังไงบ่าอะไรนี่ยังเมียนไปเหมือนเนี่ยสับมวยรุกคือลูกลีเม้งปีแค่กันดาบสมเชิญดัชเชียสมรู้แต่การเวกมันเกิดอยู่ยังตลอดบ่าสมเชิญบ่า
chụp xuống nhưng mà mình nghĩ xuống ở ai bóng lì ở ai bóng sao chẳng đấy việc mà nâng lục xa bật thị trà từ lại thầy mà hãy nếu bóng xong xuống xa chấp bờ dương ai chấp bóng dương trong xa lạc đô rồi bọt đặc nòm hỏa ngày trong một chiếc phô rọt khám ai đó từ nguyên cái tập cách ở bấy khác là ai xa bọt đặc nòm hỏa ngày bàn bạn thì ở những vị trí những trong phương hợp chấp phu dạng má là mây cầm ao y cái hạt tập quan nằm phu xa để dùng trong to thời tiết đó mà บาดอกุนลูกลีเมจรานบาดดาสนูแต่การเวคมันกระยุกขยมสมดาสนูที่มวยแต่การลูกตัดทิจารีไลเซนบาดตาลูกชายอย่างนาได้จมพุกลูกลีเมย์ได้ลูกสุธากระตับกันปูรัดขมายกูทัวอย่างนาดำใบไก่ปลายปปอนอ่อนให้บาดเรื่องนี้เรื่องสัตว์ปลอดบาดสู้จากขมายยืนนึงมาอย่างนาบาดไอ้เพียงควันทาก สมบ่าวบุญกระจอบมวยท่าอะไรนั่งกันหน้าปะสังโฆเชี่ยเกลือมเลียนั่นก็หน้าปะไปชี้ชวนมวยเด้ไอ้กันหน้าปะพี่ชวนเราไงตัวจำนายเลยอ๋อคู่ชนะอ๋อแต่ไอ้คู่ใดคู่ไหนเชี่ยได้ดึงบ้าก็ไม่ต้องห้ามไอ้ก็เอาโยนิโยนลูกก็ตกลุ่มสระงเต้า ดิโปรกงจวบเอ้บุกเมียนามบุกนางบุกไปเจอบ้านกระนาปะคนไปเนาะเนี่ยน้องปงเมียนปัญญาปองกระนาปะในใส่ใจนูวงจีเนาะก่อนเมียนปัญญานาเมียนปัญญาบ้านดูเช่นไม่คุ้นหน้าเถื่อนเนี่ยกงจวบเอ้เบื่อกงจวบไอ้ไม่คุ้นหน้าเถื่อนเลยรีบจำแผนการ มาตะมุกดอกสายเนี่ยปฏิตังนอปฏิเจตเตอก็ปฏิเรื่องเจ๊เรื่องท่าขมายเนี่ยแล้วนึกขมายแล้วขมายเนี่ยในกรอบกรมประตูท่าอ้อกระนาปะเพียจนลุตตะไตลุไอเอายุ่นกรมประตูท่าอ้อกระนาปะเนี่ยสกุลเจ็ดกระนาปะลุงเจ็ดประตูเลยมาไหนบัดประตูครูไหนเดิม บัดประตูคนไหนแต่ปีพร้อมให้ได้มาประตูคนไหนคือไอ้บ่าวชาวคนคนไอ้ใครใครงอปก็บ่าวชาวก็งอปเบิกเนี่ยแล้วงอปเมียนหามได้บินน้ำมันก็บ่าวชาวก็มาหามแม่ที่แกได้กระนาบปีจุนนั่งกลุ่มชาวคนเที่ยงงงเนี่ยคงเยอะคงนานเจ็ดงงบัด ลูกประติจารีไลเซนกลางกลายนี่ยมกัดภาษาลูกประติจารีภาษาลูกประติจามุนนั่งเมียนภาษาบัญญัติเมียนภาษาไทยขมายยังกับปงดอลก้อยขมายดอลก้อนั่งยมจังสู่ลูกประติจารีทัตตาขมายได้ดอลก้อนั่งเมียนมันตรีนั่งขนมปะติจิจุนได้ด้วยได้ดอลก้อได้โดยขณีนั่งทัตตาควรควรมันตรีนั่งปะติจุนนั่งกับตุ้งชนะได้ด้วยมวยไอ้คนเดียได้ไม่เว้ยเว้ยกรมทางผู้ขนาดปะติจิจุนนั่งกิสบายเช่นนะ ตั้งตรงเชียงโลกาเรือสไลด์เทียนนะโลกาเรือสไลด์ตั้งตรงปนานเนี่ยนกนงกระนาปะนั่งตั้งตรงเชียงยมเราเทียนเพราะมันเห็นเยี่ยมเยี่ยมเยี่ยมรู้เฉยเป๊ะบ้านบ้านโดยเฉพาะเวลาสายมอสายซะไอ้เรื่องตั้งตรงตั้งสมัยนั่งปัญญายุบจิบบรมร้องสักไงนั่งนะโมบจิบบรมสมัยโคลนัยสมัยยังไม่สมัยเจ้าเวลาสมัยเจ้าอายุมันเลยหรอกไหม ใครเจ้าว่ามันสำหรับเจ้าจังเนี่ยเอาสกมาเนี่ยนี่จะไม่กลัวอะไรเจ้าแล้วนั่งซีซ้อนละขมายนั่งเจ้ามาเสียดดังแรงติดตั้งปีมหานโกมาแล้วแล้วน้องเราได้มาพดจิตพักผู้ใหญ่แล้วนั่งขมายนั่งเจ้าจะไม่ในทางลูกประเดี๋ยวจะมาเคยทาอาจเมียนมนุษย์นักน้องชัวกระนาปะปีจุนกรรมปีจิ้งกระทา กรุบกรอนหรือมอมหายดอกเปรี้ยวหายถาดปฏิจิตกันแต่คนก็แมนเตนหายกันแต่มีนปัญหาหยับเยินแมนเตนหายหายกดอ่านอย่างเช่นมกโรคดมนอสไลหรือก็ฟื้นจีกลุ่มรูมวยดับใบดอกไลปัญหาปฏิจิตบานมันจะไงบัดลูกประดิจ้า บัดอะไรได้ซาเยื่อปุ่มบานหรือปีคางลูกปฏิจารีไรเซ็งขยมส้มปกุลตุนตีนี้ดอลเปรมันเนี่ยสำหรับมันเนี่ยหมกปีไข่ตะเกียวได้สมมันบัญชีชมูบาส้มจมฤทธิ์สัวบ่าสมละชีสมโนตการเวียขมันกติโยบัด
ប្រជាពលរដ្ឋមិនទាន់ស្នោតនឹងកថាប្រជាពលរដ្ឋខ្មែរយើងការយល់ដឹងនៅមានកម្រិតទៀតបាទអញ្ចឹងវាមិនអាចទទួលបានលទ្ធផលជោគជ័យទេតែបើសិនជាគណៈកម្មការសង្គ្រោះជាតិពេលវេលាឲ្យប្រជាពលរដ្ឋរបស់ស្នោតតែនៅលើសន្លឹកស្នោតយើងក៏គេថាបកសង្គ្រោះជាតិហើយយើងគ្រឹះមួយបាទនឹងបានដឹងបានមានលក្ខណៈដូចថាអន្តរជាតិគេសម្គាល់ថាបកសង្គ្រោះជាតិអត់មានឈ្មោះនៅក្នុង ស្លាប់ស្នាមតែនៅមានប្រជាពលរដ្ឋខ្មែរគ្រប់គ្រងដល់លោកបាទដោយសារប្រធានបទយើងតាក់ទងពីការអភិក្រិតភាពនៃប្រព័ន្ធកងកម្លាំងប្រដាប់អាវុធលោកមានសំណួរចង់ដាក់ទៅកាន់វាគ្មិនរបស់យើងតាក់ទងនឹងករណីនេះទេបាទអញ្ចឹងខ្ញុំសូមសួរអញ្ចឹងខ្ញុំសួរទៅលោកអ៊ំលីលៃស្រី ហើយនឹងបងលោកសៅចន្ទដេតបាទសៅចន្ទដេតនេះគឺថាកងកម្លាំងប្រដាប់អាវុធគឺជាប្រខ័ណ្ឌមន្ត្រីរាជការបាទអញ្ចឹងបងប្រខ័ណ្ឌមន្ត្រីរាជការក្រ ក្រៅមកវត្តគ្រប់គ្រងក្រុមរបស់របស់រដ្ឋាភិបាលមានទឹកក៏ប៉ុន្តែមន្ត្រីរដ្ឋាភិបាលជាមន្ត្រីកិច្ចសន្យានៅតាមអាណត្តិដែលត្រូវបោះឆ្នោតបាទសូមចេញដាក់សំណួរឲ្យបានលឿនបន្តិចដោយសារពេលវេលាយើងខ្លីបាទសូមអភ័យទោសបាទបាទអញ្ចឹងតួនាទីជាមន្ត្រីរាជការយើងត្រូវ បំពេញកាតព្វកិច្ចយើងសម្រាប់ជាតិនៃឯកឡាបាទហើយយើងធ្វើជាកងកម្លាំងប្រដាប់អាវុធសម្រាប់បំរើបុគ្គលបាទអរគុណបាទអរគុណបាទប្រជាជាតិបាទអរគុណបាទលោកពីខេត្តតាកែវបាទសូមជួយលោកសៅចន្ទដេតបាទសូមជួយបកស្រាយចម្ងល់នេះទៅប្រិមត្តអ្នកស្ដាប់យើងបាទអរគុណច្រើនលោកមានរិទ្ធិហើយសូមជម្រាបសួរមកចាស់សំណួរក៏ដូចជាពលរដ្ឋយើងទាំងអស់ សំណួរខ្ញុំសូមសំឆ្លើយសរុបតែម្ដងគឺលោកលីមេងដែលគាត់សួរពីសំណួរលោកនៅតាកែវមានគាត់លើកជាយបល់ប៉ុន្តែសំណួរទាំងបីទាំងបួននេះគឺចម្លើយតែមួយដូចជាទាំងអស់គឺចម្លើយថាដើម្បីផ្លាស់ប្ដូរដើម្បីបញ្ចប់អារម្មណ៍របស់គ្រប់គ្រងប្រទេសផ្នែកការរំភើអោយកងកម្លាំងយោធាយើងមិនមានឯករាជ្យភាពវាអត់ទៅបានទេសោះគឺលើកនេះអាណត្តិនេះខែនេះ ថ្ងៃទី20ខែមិថុនាឆ្នាំ1998ចាប់អំពីការគ្រប់គ្រងធ្វើឲ្យប្រព័ន្ធយោធាយើងខ្វះនៅឯករាជ្យភាពចាប់ដំណឹងហើយបងប្អូនកុំយល់ច្រឡំថាអើយទៅបោះឆ្នោតទៅតែគូអសន្តិភាពអត់ទេហ៊ុនសែនក៏អត់យល់ទេក៏ថាទោះបីយើងមិនទៅបានក៏គាត់ឈ្នះដែរទៅបោះគូឲ្យប៉ះណាក៏គូទៅក៏អត់ខ្វល់ទេក៏ឈ្នះដែរប៉ិនក៏ចង់បានរូបភាពរូបភាពដើម្បីក៏ថត ទូលទស្សន៍បោះគាត់ប្រព័ន្ធសោះស្រាយគាត់ក៏ទឹកប្រឡំអន្តរជាតិថាអូពលរដ្ឋគេសុវ័យចិត្តគេនឹងពេញចិត្តនឹងការរៀបចំបោះឆ្នោតលេងសើចបោះគាត់នឹងហើយមិនចឹងគាត់ចង់បានរូបភាពទេបងប្អូនការបោះឆ្នោតនេះព្រោះគាត់ច្បាស់ណាស់គាត់ភ័យហើយយល់ណាស់គាត់ភ័យបងគាត់មិនភ័យមានគាត់បញ្ជូនបេសកជនពិសេសបោះគាត់ទៅអឺរ៉ុប ដល់ពេញលັບពីអឺរ៉ុបនឹងនិយាយពីអឺរ៉ុបអញ្ចឹងនេះអាការមិនទៅបោះឆ្នោតគឺសំខាន់ណាស់បងប្អូនសំខាន់មែនទែនហើយគាត់រួចឲ្យបោះឆ្នោតគាត់អត់មានសំខាន់ថាឲ្យបោះឲ្យបាក់គាត់ទេសំខាន់ឲ្យរូបភាពទៅច្រើនតែបីគាត់ទៅធ្វើកថាវិយោបាយការទូតរបស់គាត់នោះហើយរឿងយោធានៅស្រុកខ្មែរនឹងខ្ញុំសូមប្រាប់លោកមានរិទ្ធិអឺតាពលរដ្ឋយើងកថាកាន់តិចគេបង្ហាញអត់ទៅបោះឆ្នោតតិច ពួកនឹងងាកមកខាងពលរដ្ឋហើយគ្រាន់តែឡងគាត់ទីទៅមន្ត្រីថាមន្ត្រីយោធារបស់គណៈបកកណ្ដាលអំណាចក្រាក់ៗទាំងនោះក៏មានឆន្ទៈនឹងងាកមករកខាងពលរដ្ឋវិញដែរប្រសិនបើរួចផុតពីកណ្ដាប់ដៃលោកហ៊ុនសែនលោកចង់មានអីអញ្ចឹងបាទ
เอาแต่บอกรอดอัดแล้วบอกชาวชาวบ้านเอาคนลูกสาวจันได้จำทรงปกติตัวนี้ตีนี่ตัวลูกสาวบันตัดที่จ้าลือลายเสร็จเป็นมาดองบ้านลูกประเดี๋ยวเมื่อคืนน้ำลายโดยลูกสาวจันได้เลือกล้างได้หรือตีให้จิบเซ็กหอยเป้บอกชาวหอยมีนประกาศไปกับล้างตึ๊กบุษณ์ให้มีนอาจมีนอับจีกระดับใบชนีอับจีกระดับปปอนอยู่ที่ยืนบ้านมาสมจริงบ้านยำยูสลาตันน่ะเด็ดบุษณ์เชียร์วันตัดเด็ดจ้า หรือก็วันดาวออกมาที่ช่องออกมาถ้าบุญมันจะบอกเจ้าก็ยอดดากุกสู้ท่ากุกมีกุกประมาณได้บุญลีเนี่ยไปบุญลีเนี่ยนั่งอยู่ยอดวัดยอดสายเรียนได้ดำมันก็ฟ้องยอดยอดดำเหมือนกันบาดหัวหายนั่งเตี้ยแต่หินนั่งเตี้ยแต่การกองการในปมเรียนอ่อนนั่ง จากเครื่องเกมเต้าบอชเชิญก็เมียนกาโรกเนี่ยจังไหนอย่างเดียวให้เจตีนยมส่งดำตัวรอท่าหรือบาลอ่ะแล้วก็ปุ่งดักดาวกลางนะให้เรียนแต่บอชเชิญก็ในผู้ไอ้จังสูบไปในจังสูบยมตาก็บอชเชิญมันกายเตี้ยทนก็เบอร์เต้นเจี๊ยเกมมันเด็ดตัวสกอล อาเรื่องการพูดการรบไอ้อเมริกาดูสกอร์เลยแล้วแต่ออสเตรเลียเด้แล้วญี่ปุ่นตุ่ยเตยังไอ้เจนกีรากีดูสกอร์เลยทำไมเออทำไมเจนคือแบบทำไมอ๋อเชิญนะลูกประเทศจ้า บาดลูกพระติจ้าจองบานประสาลูกพระติจ้าในนิติจงคราวนี้มวยนิติได้คล้ายตาตาลูกพระติจ้ามีนเปียบไปยังเปียวเนี่ยไว้ดอกองเมติเฮียนดอกเมติเฮียนดอกเตยเตี้ยนึกน้องชัวรัฐนึกน้องชัวริชการนั่งได้กวาดการดำเนินทมทมให้มันบานดำหลังตานตลอดเลื่อนโดยดูกับหุ่นมาไหนน้องบาดลูกมีนเปียบไปยังใบประมาณตะปุกกวาดบ่าอ่ามีนเอ้มีนกวนตา ยังว่าดักยังโตเจ็ดหนูมาให้สมดำบองปองกองประดับบัวแต่งอ่อนยังเล็กนานากระโดดเนี่ยกลมแก้ไก่บังขมายสมรักไม่ขี้ไอเวีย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 เชิญเชิญต้องเชิญซาอ้อยขนมขมายนุขมายยงกระไรเนี่ยบุษณ์เนี่ยร้องเนี่ยบอกแก ใจสำนักไม่ขี้ไอ้อันนั้นสำนักโอ้คนโลกประเทศจีนสำนักเนี่ยบ้านสำหรับไปจงกล้าหิมส้มคนมุ้ยเนี่ยที่จุนโลกสาวจันได้บ้านมินเปียไปไว้ปรามยาเตอร์เตียนได้มันบ้านเมติเฮียนได้มันบ้านล้างตอนนั้นตระสะเลื่อนโดยโลกคนมาไหนปะโอเคยมอามินไอ้ปรามยาเตอร์เตียนนะผัวเตียนปัจจุบันยมใจปัจจุบันก็ถากวัดนกคางที่ยิบรอดอ๋อจะกรอยกาบอชนอตยิบรอดอัตบอชนอตยิบินาเตอร์รู้เรื่องยิบรอดปัดจิ้งบุกกาพิบยิบรอดมันยิบมาอย่างดังหนอกนี่เอาไว้เ
nâng hơi cứ cầm lang vô thia dương nâng nâng chiều môi phụ dương cà phía phụ dương mình áo gì rộng bọc hôn sáng mình áo cơm hôn sáng một bạc quá nâng cái hào thật là dụ chỉ vứt bọc ôn bọn tay cho để chân xong rồi bọc ôn rùm khía chiều môi vô thia để chân luôn lúc chiêng bọc mơ nít để kê nâng nâng chiều môi vô thia để chân mà hãy đọc con việc mình tiền phí để sắp dừng áp bếp lia ta hãy chìm xong chùm rịp xua chùm rịp lia lục việc mình tiền phí rút hay xong chùm phô lục tiền phí miền tập phí ở bạc bạc luôn là những cái nhà bây mình sẽ đọc chỉ tìm trái cáp xa rìa phê mùi máu này vì chùa xì xe rây chếp xác mai nơi phê nít chọc tay phần này nhưng chùm xong chùm phô đà lục này nếu bởi tên cổng cổ xa tiền ọ hỏi chùm phô tài năng sắc đầy sốc chùm ràng rung rướng cùng bây kết lên lời bạc chùm bạc miền rất bởi tên cổng càng như tiền ọ này vì chùa xì xe rây xong ọ cũng xong chùm rịp lìa bạc rịa trái xuống đầy.